హరే కృష్ణ భక్తులందరికీ ఈరోజు 12వ అధ్యాయంలో ఉన్నాము. హరే కృష్ణ మాతాజీ. స్క్రీన్ షేర్. భక్తి యోగము 12వ అధ్యాయము. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం యేన తస్మై శ్రీ గురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తివేదాంతస్వామిన్నితి నామినే. నమస్తే సారస్వతే దేవి గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్యదేశతారిణే. हे कृष्णा करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांता राधा कांता नमोस्तुते. तप्त कांचन गौरांगी राधे बृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधरा श्रीवासादि गौर भक्त वृंद. हरे कृष्णा कृष्ण कृष्ण हरे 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 रामा राम राम हरे हरे. हरे कृष्ण భక్తులందరికీ గీతా 18 రోజుల క్లాస్లో ఈరోజు 12వ రోజు భక్తి యోగము. మధ్యలో 6 అధ్యాయాలు భక్తి యోగానికి సంబంధించినవి అని చెప్పుకున్నాము. వాటిల్లో ఈరోజు ఆఖరి అధ్యాయము ఇది భక్తి యోగము. ఈ భక్తి యోగ అధ్యాయాల్లో ఆఖరి యోగము, దాని పేరు, ఈ అధ్యాయం పేరు కూడా భక్తి యోగమే. సో చిన్న అధ్యాయమైన ముఖ్య అధ్యాయము. అందరూ చాలామందికి ఈ భక్తి యోగంలో శ్లోకాలన్నీ కూడా చాలామందికి అన్ని శ్లోకాలు కంటత వచ్చిన వాళ్ళు చాలామంది ఉంటారు అని చెప్తూ ఉంటారు. సో మీరు కూడా వీలైనంత వరకు ఈ అధ్యాయాన్ని అధ్యయనం చేయటానికి ప్రయత్నించండి. సో మొట్టమొదటి శ్లోకం చూద్దాము. నిన్న విశ్వరూప సందర్శనము, ఈరోజుతో భక్తి యోగము, ఈరోజుతో ఈ చాప్టర్తో ఎండ్ చేయొచ్చు. ఏవం అర్జున ఉవాచ ఏవం సతతయుక్తా ఏ భక్తాస్త్వాం పర్యుపాసతే ఏ చాప్యక్షరమవ్యక్తం తేషాం కే యోగవిత్తమా. సో అర్జునుడు ఏమని పలికాడు అంటే, ఎల్లప్పుడూ నీ భక్తి సేవలో నెలకొని ఉండే భక్తులు మరియు అవ్యక్తము నిరాకార బ్రహ్మమును ఆరాధించేవారు, ఈ ఇరువురిలో ఎవరు యోగ పరిపూర్ణులుగా భావింపబడుదురు అని చెప్పి అర్జునుడు దీంట్లో అడుగుతున్నాడు ఈ శ్లోకంలో. అంటే ఇలా జ్ఞాన మార్గంలో ఆరాధించేవారు, ఇక్కడ ప్రత్యక్షంగా భగవంతుడి రూపంలో ఉంటూ అలా ఆరాధించేవారు అన్న దీంట్లో వీళ్ళు ఇద్దరిలో ఏది ఎక్కువ పరిపూర్ణత అని అర్జునుడు అడుగుతున్నారు. బ్రహ్మము అన్నదానికి ఇక్కడ ఒక వెలుగు, నిరాకార తత్వము అన్నది చూపిస్తున్నారు. పరమాత్మ అంటే 4 చేతులతో ఉన్న విష్ణుమూర్తి, అంటే మన అందరిలో కూడా పరమాత్మ ఉంటారు అని చెప్పేసి చూపిస్తున్నారు. భగవాన్ అంటే శ్రీకృష్ణ రూపము అని ఇక్కడ చూపిస్తున్నారు. సో భగవాను వాచ, అప్పుడు భగవంతుడు ఏం చెప్పారు అన్నది చూద్దాం. ఆ ప్రశ్నకు శ్రీ భగవాను వాచ మయ్యావేశ్య మనో ఏ మాం నిత్యయుక్తా ఉపాసతే శ్రద్ధయా పరయోపేత తే మే యుక్త తమామత. సో
ఏమన్నారు భగవంతుడు ఆ ప్రశ్నకు సమాధానం, నా సాకార రూపము పైననే తమ మనస్సును స్థిరపరిచి మహోన్నత దివ్యమైన శ్రద్ధతో నన్ను అర్పించటంలో సదా సర్వదా నెలకొని ఉన్నవారే అత్యుత్తమ యోగ పూర్ణులని నా అభిప్రాయము. మయ్యావేశ్య మనోయే మాం అంటే నా మీద మనస్సును స్థిరపరిచి ఎవరైతే ఉంటారో ఎప్పుడు నిత్యాయుక్త ఉపాసతే, ఎప్పుడు కూడా నన్ను నిత్యము నా యొక్క ఆరాధనలో పాల్గొంటూ ఉంటారో, నా యొక్క ఆరాధనలో స్థితులై ఉంటారో, యుక్త శ్రద్ధయా పరయోపేతాస్ అంటే శ్రద్ధతోనూ అంటే శ్రద్ధతో నన్ను ఆరాధిస్తూ ఉండేవాళ్ళు. తేమే యుక్త మమ మత, సో వాళ్ళు ఎక్కువ యుక్తులు అని చెప్పి అంటారు అని నా అభిప్రాయము అని చెప్పి ఇక్కడ భగవంతుడు సమాధానం ఇచ్చారు. సో నా సాకార రూపం పైనే తమ మనస్సును స్థిరపరిచి మయ్యావేశ్య మనోయే మాం నిత్యాయుక్త ఉపాసతే, ఎవరైతే నన్ను నిత్యము అలా ఉపాసన చేస్తారో నా మీద మనస్సును పెట్టి అని చెప్పి ఇక్కడ చెప్తున్నారు. అంటే భగవంతుడి మీద మనస్సును పెట్టి ఎవరైతే రోజు నిత్యము ఉపాసన చేస్తారో, శ్రద్ధగా అర్చిస్తూ ఉంటారో, మే యుక్త తమామత, వాళ్ళే యుక్తులు పరిపూర్ణులు అని నా యొక్క అభిప్రాయము అని ఈ శ్లోకానికి అర్థం. ముఖ్య శ్లోకమే అయితే ఇది చాలా వరకు అన్ని ముఖ్య శ్లోకాలే, బట్ అంటే ముఖ్య శ్లోకాలుగా చెప్పబడిన దాంట్లో ఇది కూడా ఒకటి. ఏ త్వక్షరం అనిర్దేశ్య అవ్యక్తం పర్యుపాసతే సర్వత్ర గమచింత్యం చ కూటస్థం అచలం ధ్రువం సంనియమ్యేంద్రియగ్రామం సర్వత్ర సమబుద్ధయ తే ప్రాప్నువంతి మామేవా సర్వభూతాహితే రతా. కానీ ఇంద్రియ అతీతము, సర్వవ్యాపకము, ఊహాతీతము, మార్పులేని కదలని స్థిరమైన వ్యక్తీకరింపబడని అంటే పరతత్వ నిరాకార భావనను పూర్తిగా ఆరాధించేవారు సమస్త ఇంద్రియముల నియంత్రణ ద్వారా అందరి పట్ల సమభావములు కలిగి అందరి సంక్షేమంలో నిమగ్నమై చివరకు నన్ను పొందుతారు. సో అలా ఆరాధించినప్పటికీ కూడా ఏ రకంగా ధ్యానంలో నిరాకార తత్వంలో ఆరాధించినా భగవంతుణ్ణి పొందుతారు. వాళ్ళు ఇంద్రియాతీతులు, సర్వవ్యాపకము, ఏది పరతత్వ నిరాకార భావన కూడా అది కూడా భగవంతుడు. అందుకని దానిని గురించి ఈ రకంగా ఆ పరతత్వ నిరాకార భావనను కూడా అలాగే అందుకే వర్ణిస్తున్నారు. ఇంద్రియాతీతము, సర్వవ్యాపకము, ఊహాతీతము, మార్పులేని కదలని స్థిరమైన వ్యక్తీకరించబడని అంటే పరతత్వ నిరాకార భావనను పూర్తిగా ఆరాధించేవారు సమస్త ఇంద్రియాలని ఎలా ఆరాధిస్తారు వాళ్ళు అంటే సమస్త ఇంద్రియాల నియంత్రణ ద్వారా అందరి పట్ల సమభావము కలిగి, అంటే మనం స్థితప్రజ్ఞత అని చూసాం, శత్రుమిత్రులను ఒకే రకంగా చూడటం, కష్టాన్ని సుఖాన్ని ఏ టైంలో కూడా ఒకే రకంగా ఉండగలగటము, ఆ తర్వాత అందరి సంక్షేమంలో నిమగ్నమై చివరికి నన్ను పొందుతారు అని చెప్పి అలా ఆ మార్గంలో ఉంటూ ఆ మార్గంలో ఉండాలి అంటే అసలు ఇంద్రియ నియంత్రణ ఉండాలి అని మనం అష్టాంగ యోగంలో చూసాం. ఇంద్రియ నియంత్రణ వన్ ఆఫ్ ద మొదటి స్టెప్స్లోనే ఉంది. అది లేకపోతే అసలు అంత దూరం వెళ్ళలేరు. సో వాళ్ళంతా కూడా ఇంద్రియ నిగ్రహం ఉన్నవాళ్ళు, అందరి పట్ల సమభావం కలిగిన వాళ్ళు, అందరి సంక్షేమంలో నిమగ్నమై ఉన్నవారు, అంటే అన్ని జీవరాశుల మీద కరుణతో ఉండేవారు, అందరి యొక్క బాగు కోరేవారు, చివరికి అలా ఉండేవాళ్లే
బ్రహ్మతత్వాన్ని కూడా ఆ రకంగా పరతత్వాన్ని అర్థం చేసుకోగలరు. అందుకని వాళ్ళు నన్ను పొందుతారు అని చెప్తున్నారు ఇక్కడ. కాకపోతే ఏమిటంటే విషయం, క్లేశోధికతరస్తేషాం అవ్యక్తాసక్తచేతసాం అవ్యక్తా హి గతిర్దుఃఖం దేహవద్భిరవాప్యతే. సో ఈ పరమ పురుషుని అవ్యక్త నిరాకార అవ్యక్తాసక్త చేతసాం, అవ్యక్త నిరాకార తత్వం పట్ల మనస్సు ఆసక్తమైన వారికి, ఎవరికైతే ఈ అవ్యక్తం మీద ఆసక్తి ఉందో, క్లేశోధిక తరస్తేష, కొంచెం ఈ పురోగతి అనేది కొంచెం కష్టంగా ఉంటుంది ఈ ఈ రకమైన మార్గంలో. అవ్యక్తాహి గతి దుఃఖం దేహవద్భిర వాప్యతే. ఆ విధానంలో పురోగతి సాధించడం దేహదారులకు ఎప్పుడు కూడా కష్టమే అని చెప్తున్నారు. సో పరమపురుషుని అవ్యక్త నిరాకార తత్వం పట్ల మనస్సు ఆసక్తమైన వారికి పురోగతి చాలా కష్టంతో కూడి ఉంటుంది. ఆ విధానంలో పురోగతి సాధించటం దేహదారులకు ఎప్పుడు కూడా కష్టమే. అంటే ఈ ధ్యానము అష్టాంగ యోగము అది కష్టం అన్నది మనం ఇంతకు ముందు కూడా చూసాము. ఇప్పుడు మళ్ళీ భక్తి మార్గంలో పెట్టగలిగితే, మనం భగవంతుని మీద మనస్సును లగ్నం చేయగలిగితే, అది అందరికీ అది సాధ్యం కాదు, కానీ ఇది ఇంకా కొంచెం కష్టమైన మార్గము అని చెప్తున్నారు. ఏతు సర్వాణి కర్మాణి మయి సన్యస్య మత్పరా అనన్యేనైవ యోగేన మాం ధ్యాయంత ఉపాసతే తేషాం అహం సముద్ధర్తా మృత్యు సంసార సాగరాత్ భవామి నచిరాత్ పార్థ మయ్యావేశిత చేతసాం. సో కానీ ఓ పార్థ, కార్యకలాపాలన్నింటినీ నాకు అప్పగించి విచలనం లేకుండా అంకిత భావంతో, మనం ఇంతకుముందు చెప్పుకున్నాం, ఏ పని చేసినా కృష్ణ అర్పణం అనుకుంటూ భగవంతుడి తృప్తి కోసం చేస్తున్నాము, ఆయన కోసం చేస్తున్నాము అనే భావంతో చేయటం. కార్యకలాపాలు ప్రతిదీ మనం ఏది చేసినా అది ఆయనకు అప్పగించేసి విచలనం లేకుండా అంకిత భావంతో, అంటే స్థిర మనస్సుతో ఆ అంకిత భావం ఉండాలి ఇంకా మనస్సులో, ఇది భగవంతుడి కోసం చేస్తున్నాము అన్నట్లుగా. అంటే ప్రతిఫలాన్ని ఆశించకుండా, ప్రతిఫలాపేక్ష లేకుండా భక్తిలో నిమగ్నమై మనస్సును స్థిరపరచుకుని ఎల్లప్పుడూ నన్ను ధ్యానిస్తూ ఆరాధించే వారిని నేను జన్మ మృత్యు సాగర్, అంటే ధ్యానిస్తూ అంటే కూర్చుని ధ్యానం చేయమని కాదు, మనస్సులో ఆ ధ్యానాన్ని జీర్ణం చేసేసుకుని ఉండాలి. ఇంకా మనం ఏ పని చేసినప్పటికీ భగవంతుడు మనకు మనస్సులో ఉండాలి. అలా ఉండేవారిని నేను జన్మ మృత్యు సాగరం నుండి శీఘ్రమే రక్షించేవాడిని అవుతాను. సో కార్యకలాపాలన్నీ భగవంతుడికి అప్పగించేసి ఎప్పుడు కూడా విచలనం లేకుండా అంకిత భావంతో భక్తి సేవలో ఉంటూ అని ఇక్కడ ఈ 2 శ్లోకాలు 6, 7 శ్లోకాలలో మనకు వివరిస్తున్నారు. సో ఈ భక్తి మార్గంలో ఇలా ఉంటూ ఇంకా వేరే మనము ప్రతిఫలాన్ని భగవంతుడి తృప్తి కోసమే ఏది చేసినా అనేటటువంటి భావంతో ఉండి భగవంతుడిని నిరంతరం మనసులో ఉంచుకుని స్థిరపరచుకుని ఆరాధిస్తూ ఉన్నవాళ్లకు మయ్యేవ మన ఆధత్స్వ మయి బుద్ధిం నివేశయ నివసిష్యసి మయ్యేవా అత ఊర్ధ్వం న సంశయ. మయ్యేవ మన ఆధత్స్వ మయి బుద్ధిం నివేశయ. ముఖ్య శ్లోకమే ఇది కూడాను. దేవాది దేవుడినైన నాపై నీ మనస్సును స్థిరపరచు, నీ బుద్ధినంతా నా కొరకు ఉపయోగించు. మయి బుద్ధిం నివేశయ, నా కోసం బుద్ధిని
వినియోగించు. తర్వాత అప్పుడు నివసిష్యాసి మయ్యేవా, అప్పుడు నువ్వు నాలోనే నివసిస్తావు. అతా ఊర్ధ్వం న సంశయ, అప్పుడు నీకు ఇంకా దాంట్లో ఇక నీకు సందేహం ఏమీ లేదు అని చెప్పేసి ఈ శ్లోకానికి అర్థం. నీ మనస్సును నా మీద స్థిరపరిచి ఉంచు, అండ్ ఎంగేజ్ ఆల్ యువర్ ఇంటెలిజెన్స్, నీ బుద్ధినంతా కూడా నా కోసం వినియోగించు. మయి బుద్ధిం నివేశయ నివసిష్యసి మయ్యేవా, ఆ రకంగా నువ్వు ఉంటే నువ్వు నాలోనే ఉంటావు. ఇది ఇక ఊర్ధ్వం న సంశయ, దీంట్లో సంశయం అనేది ఏమీ లేదు. ఎప్పుడు నాలో ఇక దేనికి సంశయం లేదు, నువ్వు నాలో ఉంటావని ఎప్పుడైతే నీ మనస్సును బుద్ధిని మనస్సును నా మీద స్థిరపరిచి నీ బుద్ధిని కూడా నా కోసం ఉపయోగిస్తే నువ్వు నిస్సందేహంగా నాలోనే ఉంటావు. అధ చిత్తం సమాధాతుం న శక్నోషి మయి స్థిరం అభ్యాసయోగేన తతో మాం ఇచ్ఛాప్తుం ధనంజయ. సో అర్జున, ధనంజయ అంటే ధనాన్ని జయించినవాడా, నువ్వు ఒకవేళ ఇక్కడ సాధనా భక్తి అని ఇది చెప్తున్నారు. ఇంతకుముందు మనం చూసినది ముందు మనము అనన్య భక్తి మనం చూసింది. మయ్యేవా మన ఆధత్స్వ మయి బుద్ధిం నివేశయ, ఇది ముఖ్య శ్లోకం. నివసిష్యసి మయ్యేవా అత ఊర్ధ్వం న సంశయ. సో భగవంతుడైన నా దేవాది దేవుడు పైన మనం మనస్సును స్థిరపరిచి బుద్ధిని ఆయన కోసం వినియోగించితే తప్పకుండా ఆయనలో మనము ఉంటామనేది నిస్సందేహము అని చెప్తున్నారు. అనన్య భక్తి ఇది అంటే ఇక ఎప్పుడు మనస్సును భగవంతుడి మీద స్థిరపరిచి బుద్ధినంతా భగవంతుని కొరకు వినియోగిస్తూ ఉండటము, అది అనన్య భక్తి. ఇప్పుడు సాధనా భక్తి అంటే ఏమిటి అన్నది చూద్దాం. అధ చిత్తం సమాధాతుం న శక్నోషి మయి స్థిరం అభ్యాసయోగేన తతో మాం ఇచ్ఛాప్తుం ధనంజయ. సో ధనంజయ, నీ మనస్సును విచలనం లేకుండా నా మీద స్థిరపరచలేకపోతే అప్పుడు నీవు భక్తియోగ నియమాలను అనుసరించు, ఈ విధంగా నన్ను పొందే కోరికను పెంచుకో అని చెప్తున్నారు. సో విచలనం లేకుండా నా మీద స్థిరపరచలేకపోతే అలా ఎప్పుడు మనస్సును నా మీద స్థిరపరచుకుని బుద్ధిని నా కోసం వినియోగించు అని చెప్పారు. అలా ఉండే వాళ్ళది అనన్య భక్తి అని. ఒకవేళ నువ్వు గనక అలా మనస్సును అంటే ఇక్కడ భగవంతుడు మళ్ళీ మళ్ళీ గొప్ప మార్గం నుంచి అన్ని రకాల మార్గాలు భక్తిని పెంచుకోవటానికి మనకు చెప్తున్నారు. నీకు ఇది ఈ మార్గము అంటూ నంబర్ 1 మార్గంతో స్టార్ట్ చేసి అది కుదరకపోతే ఇది చెయ్యి, ఇది చేత కాకపోతే ఇది చెయ్యి అంటూ భగవంతుడు మనకు కరుణామయుడు కాబట్టి ఆయన రకరకాల మార్గాలను ఇక్కడ మనకు సూచించారు. ఈ భక్తిలో మనము నిమగ్నమై ఉండటానికి ఇవన్నీ మార్గాలే. అందుకని ఆయన టాప్ మోస్ట్ మార్గం నుంచి చివరి మార్గం వరకు ఒకదాని తర్వాత ఒకటి ఆయన చెప్పటం జరిగింది.
సో అనన్య భక్తి ఇలా ఉంటుంది. ఒకవేళ నీకు అది కుదరకపోతే అప్పుడు ఇది చెయ్యి అంటూ సాధనా భక్తి మార్గం చెప్పారు. ఏమిటది? అధచిత్తం సమాధాతుం న శక్నోషి మయి స్థిరం అభ్యాసయోగేన తతో మాం ఇచ్ఛాప్తుం ధనంజయ. ధనంజయ, నీ మనస్సును విచలనం లేకుండా నా మీద స్థిరపరచలేకపోతే అప్పుడు నీవు భక్తియోగ నియమాలను అనుసరించు. ఈ విధంగా నన్ను పొందే కోరికను నువ్వు పెంచుకుంటావు. నువ్వు ఆ నియమ ప్రకారంగా ఉంటే నువ్వు అప్పుడు నన్ను పొందేటటువంటి కోరికను నువ్వు పెంచుకుంటావు అని చెప్పేసి ఈ శ్లోకంలో చెప్తున్నారు. ఈ భక్తి యోగ ఈ నియమాలు అంటే మనము సాధారణంగా అన్ని ప్రొద్దున్నే లేవటం, స్నానం చేయటము, ఇట్లా జపం చేయటము, భగవంతుడిని ఆ రకంగా ఆరాధించటం, నైవేద్యం పెట్టడం, ఇలాంటివి కొన్ని. ఆ తర్వాత అందరిలో కూడా భగవంతుడిని చూసి అందరికీ కూడా మనము దయతో కరుణతో ఉండటం, ఇలాంటివి భక్తి యోగ నియమాలు అని చెప్పేసి చెప్తున్నారు. ఈ ఒకవేళ నువ్వు ఆ భక్తి నిరంతరం మనసు నా మీద పెట్టి అలా నువ్వు ఉండలేకపోతే ఇలా ప్రయత్నం చెయ్యి. భగవంతుణ్ణి ఆరాధిస్తూ ఒక గురువును చూసుకుని ఆ గురువు చెప్పినటువంటి మార్గంలో నువ్వు ఈ భక్తి మార్గంలో భక్తిని నీ స్థిరం చేసుకోవటానికి నీ మనసులో నువ్వు ప్రయత్నించవచ్చు. ఆ రకంగా నీకు నన్ను పొందాలి అనేటటువంటి కోరిక పెరిగి నీకు భక్తి పెరుగుతుంది అట్లా చేస్తే అని చెప్తున్నారు. తరువాత ఒకవేళ అది కూడా మనం చేయలేకపోతే అప్పుడు నిష్కామ కర్మ పద్ధతిని చెప్పారు. అదేమిటి? అభ్యాసేప్యసమర్థోసి మత్కర్మ పరమో భవ మదర్పమపి కర్మాణి కుర్వన్ సిద్ధిం అవాప్స్యసి. సో ఇది భక్తి యోగ నియమాలను నువ్వు అభ్యాసం చేయలేకపోతే నా కోసమే పనులు చేయటానికి ప్రయత్నం చేయి. అభ్యాసేప్యసమర్థోసి మత్కర్మ పరమోభవ. ఒకవేళ ఇలా ఈ సాధన చేయలేకపోతే అప్పుడు నా కోసమే పనులు చేయటానికి ప్రయత్నించు. మదర్పమపి కర్మాణి కుర్వన్ సిద్ధిం అవాప్స్యసి. ఈ విధంగా నువ్వు చేయటం వలన నీవు పరిపూర్ణ స్థాయిని చేరుకుంటావు అని ఈ 10వ శ్లోకంలో చెప్తున్నారు. ఇది నిష్కామ కర్మ అంటే ఏ పని చేసినా మనం ప్రతిఫలాపేక్ష ఆశించకుండా అది భగవంతుని కోసం చేస్తున్నాను అనుకుని చేయటము. సో అట్లా మొత్తం అని చెప్పి భగవంతుడికి అర్పిస్తూ మనము కర్మను చేయటం. సో అది ఆ పని చేయండి. ఒకవేళ మీరు అభ్యాసంతో కూడా అనన్య భక్తి స్టేజ్కి అభ్యాసంతో కూడా చేరలేము అనుకుంటే, అది చేయలేము అనుకుంటే నిష్కామ కర్మను చేయండి. అంటే నా కోసమే ఏదైనా నా తృప్తి కోసము చెయ్యండి. అది నిష్కామ కర్మ అంటే భగవత్ తృప్తి కోసం పనిచేస్తూ ఆయనకు అర్పిస్తున్నాను అనుకుంటూ మనం చేయటము. అంటే ఒకవేళ మనము డబ్బు సంపాదించిన ఆ సంపాదనను నలుగురికి ఉపయోగపడేటట్లుగా ఉపయోగించగలగటము. అంటే అపేక్ష అనేది ఉండకూడదు. కర్మఫలాపేక్షను భగవంతుడికి అర్పించాలి. ఆ మనస్తత్వాన్ని నిష్కామ కర్మ అంటే కర్మ మీద కర్మ ఫలితం మీద కోరిక లేకుండా ఉండగలగటం. సో అలా ఉంటే నువ్వు పరిపూర్ణ స్థాయిని చేరుకోగలుగుతావు. మొదటి 2 చేయలేకపోతే ఇది చేయి. ఆ తరువాత
అంటే నిష్కామ కర్మ అంటే భగవంతుడి కోసం, ఆయన తృప్తి కోసం చేస్తున్నాను అంటే మంచి పనులే చేయటం. మన కోరికలు పెంచుకుంటూ ఈ భౌతిక ప్రపంచంలో చిక్కుకుంటూ వచ్చినవన్నీ అవి ఇవి కొనుక్కుని మనం ఆ రకంగా ఈ తాత్కాలిక ఆనందాలకు గురి కాకుండా భగవత్ తృప్తి కోసం, అది సత్కార్యాల కోసం వినియోగిస్తూ ఈ కోరికలనేవి కొన్ని అరికట్టుకుంటూ అరికట్టుకుని ఈ ప్రతిఫలాపేక్ష అనేది కూడా అరికట్టుకుంటే మనం ఆ మార్గంలోకి వెళ్ళగలుగుతాం. అది కూడా చేత కాకపోతే అప్పుడు సకామ కర్మ చేయండి. అధైతాదప్యశక్తోసి కర్తుం మద్యోగమాశ్రిత సర్వకర్మఫలత్యాగం తథా కురు యథాత్మవాన్. అప్పుడు నీవు నా కొరకై భక్తితో పని చేయటం గనక చేయలేకపోతే, అది కూడా చేయలేకపోతే, భగవత్ తృప్తి కోసం మనం చేస్తున్నాము అనుకుని చేయలేకపోతే నీ కర్మ ఫలాలను త్యజించు మరియు ఆత్మనిగ్రహం కలవాడై ఉండుటకు ప్రయత్నించు. సో ఇంతకుముందు స్టేజ్లో ఏమిటి అంటే కంప్లీట్గా భగవత్ తృప్తి కోసమే చేస్తున్నాను, ఇంకంతే భక్తితో అని అనుకుంటూ చేస్తాం. ఇక్కడ అలా కంప్లీట్గా భగవత్ తృప్తి కోసమే చేస్తున్నాను అని అనుకోలేకపోయినప్పటికీ నువ్వు నీ కర్మ ఫలాలనైనా త్యజించు. అంటే నీకు వచ్చేటటువంటి ఈ లాభాలు మీద లేకుండా కర్మ ఫలాపేక్షనైనా వదులుకో, ఆత్మనిగ్రహాన్ని కలిగి ఉండు. అంటే ఆ కోరిక అనేది అరికట్టుకుని ఆ కర్మఫలాన్నైనా నువ్వు త్యజించటానికి సిద్ధంగా ఉండు అని చెప్తున్నారు. ఇక్కడ ఈ పళ్ళ విక్రేత గురించి మనకి ఇంతకు ముందు కూడా మనం చూసాము. ఆవిడ తన దగ్గర ఉన్నదంతా భక్తితో భగవంతుడికి సమర్పించి ఏ ప్రతిఫలం ఆశించకుండా ఆవిడ సహజ భక్తితో అది ఇవ్వటం వల్ల ఆవిడకు భగవంతుడు తిరిగి ఈ రకంగా ఆవిడ్ని అనుగ్రహించారు అని మనం ఇక్కడ ఈ ఉదంతాన్ని మళ్ళీ చూస్తున్నాం. ఇది భాగవతంలో ఒక కథ. అయితే అందుకని ఒకవేళ నువ్వు కంప్లీట్గా భగవంతుడి తృప్తి కోసమే చేస్తున్నాను, ఇదంతా కూడా ఇది భగవంతుడి పని అనుకోలేకపోతే నువ్వు కనీసం దాని మీద వచ్చే ప్రతిఫలం మీద ఆసక్తినైనా వదులుకోవటానికి ట్రై చెయ్యి, ఆత్మనిగ్రహంతో ఉండు అని చెప్తున్నారు. ఆ తర్వాత నెక్స్ట్ శ్రేయో హి జ్ఞానమభ్యా, ఇది 12వ శ్లోకము. ఇది శ్రేయో హి జ్ఞానమభ్యాసాత్ జ్ఞానాధ్యానం విశిష్యతే ధ్యానాత్ త్యాగాత్ శాంతి నిరంతరం. సో ఇందాక చెప్పినట్లు కర్మఫలాసక్తిని కూడా నువ్వు వదులుకోలేకపోతే అప్పుడు నువ్వు ఇంకా జ్ఞానం పెంచుకోవటానికి ప్రయత్నించు. ఇక అప్పుడు జ్ఞాన మార్గంలోకి వెళ్ళు. ఇక అప్పుడు జ్ఞానం కంటే ధ్యానం ఉత్తమం, ధ్యానం కంటే కర్మఫల త్యాగం ఉత్తమమైనది. ఎందుకంటే కర్మఫలాలను త్యాగం చేయగలిగితే మనకి అప్పుడు మనశ్శాంతి అనేది త్యాగాశాంతి అనంతరం. సో ఎప్పుడైతే కర్మఫల త్యాగం చేయగలుగుతామో అప్పుడు మనకు శాంతి అనేది వస్తుంది. సో శ్రేయో హి జ్ఞానం అభ్యాస శ్రేయో హి జ్ఞానం అభ్యాస. ఒకవేళ నువ్వు ఆ అభ్యాసాన్ని కూడా చేయలేకపోతే జ్ఞానాధ్యానం విశిష్యతే. సో జ్ఞానాన్ని పెంచుకో. అప్పుడు జ్ఞానధ్యానం మంచిదే, జ్ఞానము ధ్యానము. ధ్యానాత్ కర్మఫల త్యాగ. సో ధ్యానము కంటే కూడా కర్మఫలం ఉత్తమమైనది. త్యాగాశాంతిర్ అనంతరం. ఎందుకు త్యాగం చేస్తే మనకు నిజమైన శాంతి లభిస్తుంది. ఈ అభ్యాసం కూడా నీవు చేయలేకపోతే జ్ఞానం పెంచుకోవటానికి ప్రయత్నించు. అయినా జ్ఞానం కంటే ధ్యానం ఉత్తమం, ధ్యానం కంటే కర్మఫల త్యాగం ఉత్తమమైనది. ఎందుకంటే వాటిని త్యజించటం ద్వారా మన శాంతిని పొందవచ్చు అంటూ నెక్స్ట్ మార్గము ఇవి అని సూచించారు. శుద్ధ భక్తులు
అంటే ఏమిటి అన్నది ఇక్కడ చూద్దాం. అద్వేష్టా సర్వభూతానాం మైత్రః కరుణా ఏవ చ నిర్మమో నిరహంకార సమదుఃఖా సుఖా క్షమీ సంతుష్టా సతతం యోగి యతాత్మా దృఢనిశ్చయ మయ్యర్పిత మనోబుద్ధిర్ యో మద్భక్తా సమే ప్రియ. సో అద్వేష్ట సర్వభూతానం, ఏ జీవిని కూడా ద్వేషించని వాళ్ళు, మైత్ర కరుణ ఏవచ, అందరి పట్ల మైత్రితో కరుణతో ఎవరైతే ఉంటారో, నిర్మమో నిరహంకార, నిర్మలమైన మనస్సుతో శుద్ధమైన మనస్సుతో అహంకారం అనేది లేకుండా, సమదుఃఖ సుఖ క్షమి, తర్వాత సుఖ దుఃఖాలను కూడా సమానంగా చూసేవాడు, సహనవంతుడు, క్షమి, సంతుష్ట సతతం యోగి, ఎప్పుడు కూడా సంతోషంగా ఉండే యోగి, యథాత్మ దృఢ నిశ్చయ. సో దృఢ నిశ్చయంతో, యోగి అంటే ఆత్మ నియంత్రణ ఉన్నవాడు, తన ఆత్మ నియంత్రణ ఉన్నవాడు అని అర్థము. యథాత్మ యోగి తర్వాత దృఢ నిశ్చయంతో మయ్యర్పిత మనోబుద్ధి, నాకు మనస్సును బుద్ధిని అర్పించిన వాడు, అటువంటి వాడు యో మద్భక్త, అటువంటి నా భక్తుడు సమే ప్రియ, నాకు అతను చాలా ప్రియుడు అని ఈ శ్లోకంలో చెప్తున్నారు. సో శుద్ధ భక్తులు అనేవాళ్ళు ఎలా ఉంటారు అంటే, ఎవరిని కూడా ద్వేషించరు, అన్ని జీవాల సర్వభూతానాం మైత్ర కరుణ, అందరి మీద అందరితోనూ మైత్రి, అందరితోనూ ఫ్రెండ్లీగా ఉండటం, అందరి పట్ల కరుణతో ఉండటం, దయతో ఉండటం, ఇది అద్వేష్ట, ఎవరి మీద కూడా ద్వేషం అనేది లేని వాళ్ళు, వీళ్ళు నాకు ప్రియులు అని. ఇక్కడ అన్నిటికంటే భగవత్ ప్రీతిని పొందటానికి కావలసినటువంటి లక్షణాలు ఇవి పెంపొందించుకోవటానికి మనం ముందుగా ప్రయత్నించాలి. అద్వేష్ట సర్వభూతానాం, అందరి పట్ల ఎవరి పట్ల ద్వేషం లేకుండా, మైత్రి, అందరితోనూ మంచిగా ఉంటూ, కరుణతో దయతో ఉంటూ, నిర్మలంగా అహంకారం లేకుండా, సమదుఃఖ సుఖ దుఃఖాలలో ఒకే రకంగా ఉండటానికి ప్రయత్నిస్తూ, సహనంతో, క్షమి సంతుష్ట, ఎప్పుడు కూడా సంతృప్తియే సంతోషం. సో సంతుష్ట అంటే ఎప్పుడు సంతోషంగా ఉన్నారంటే కోరికలు తీర్చుకుంటూ సంతోషంగా ఉండటం ప్రయత్నించడం కాదు, సంతృప్తితో సంతోషంగా ఉండటానికి సతతం సంతుష్ట, ఎప్పుడు కూడా సంతృప్తిగా ఉండే యోగి యథాత్మ, తన ఆత్మ నియంత్రణలో ఉన్నవాడు, దృఢ నిశ్చయంతో మయ్యర్పిత మనోబుద్ధి, మనస్సును బుద్ధిని నాకు అర్పించి ఎవరైతే ఉంటారో యో మద్భక్త, అటువంటి నా భక్తుడు సమే ప్రియ, అతను నాకు ప్రియుడు అని ఈ శ్లోకానికి అర్థం. ముఖ్య శ్లోకం. అన్ని జీవుల పట్ల దయగల స్నేహితుడుగా అసూయపడనివాడు, తనని యజమానిగా భావించనివాడు, విద్యాహంకారం లేనివాడు, ఆనందం బాధ రెండింటిలో సమానంగా ఉండేవాడు, సహనవంతుడు, ఎల్లప్పుడూ సంతృప్తికరంగా స్వీయ నియంత్రణ ఉన్నవాడు, సెల్ఫ్ కంట్రోల్ అన్నమాట. అంటే ఒక కోపం వచ్చినప్పుడు ఇదైపోకుండా, ఇలా అవ్వకుండా ఉన్నవాళ్ళు, దృఢ నిశ్చయంతో భక్తి సేవలో నెలకొనివాడు, తన మనస్సును బుద్ధిని నాపైననే స్థిరపరిచినవాడు ఆయన నా భక్తుడు, నాకు చాలా ప్రియమైన వాడు. యస్మాన్నో ద్విజతే లోకోన్నో ద్విజతే చయ హర్షామర్షభయోద్వేగై ముక్తోయ సచమే ప్రియ. ఏ ఒక్కరికి బాధ పెట్టనివాడు, ఎవరి చేత ఉద్వేగమునకు గురి కానివాడు, సుఖాల్లో బాధల్లో ఒకేలాగా ఉంటూ భయము ఆందోళన రహితముగా ఉన్నటువంటి నా భక్తులు నాకు చాలా ప్రియమైన వారు. సో మళ్ళీ ఈ శ్లోకాల్లో కూడా ఇంకా అదే వివరంగా చెప్తున్నారు. యస్మాన్నో ద్విజతే లోకాన్నో ద్విజతే చయ
అంటే ఏ ఒక్కరిని బాధ పెట్టని వారు, ఎవరి చేత తను కూడా ఎవరు ఏది అన్నా కూడా ఏ ఉద్వేగానికి గురి కాకుండా ఉండగలిగిన వాళ్ళు, ఎవరైనా పొగిడినా పొంగిపోకుండా, ఎవరైనా తూలనాడినా కూడా కష్టపెట్టుకోకుండా ఒకే రకంగా ఎప్పుడు ఉండగలిగిన వాళ్ళు, ఉద్వేగానికి గురి కాకుండా. లోకోన్నో ద్విజతే చయ, లోకం ఎవరైనా సరే సుఖాల్లో బాధల్లో ఒకేలాగా ఉంటూ భయము ఆందోళన రహితంగా ఉన్నటువంటి నా భక్తులు నాకు చాలా ప్రియమైన వాళ్ళు. సో ఆ భయము ఆందోళన ఈ ఈ యాజిటేషన్స్ అన్నీ కూడా వదిలి ఒకే రకంగా సమభావంతో ఉండగలిగిన వాళ్ళు, అంటే ఆ సమత్వం అనేది కూడా చాలా ముఖ్యము అని ఇక్కడ మనకు చెప్తున్నారు. సో హర్షామర్ష భయోద్వేగై, హర్ష అంటే సంతోషమైన కాకపోయినా భయ ఉద్వేగం ఏది కూడా లేకుండా ముక్తోయ సచమే ప్రియ, వాటన్నిటి నుంచి విడుదలైన వారు నాకు ప్రియులు. సో ఎవరిని బాధ పెట్టకుండా, ఎవరి చేత ఉద్వేగానికి గురికాడు. మనం ఏది చేసినా సరే ఆయన ఉద్వేగానికి ఈ భక్తుడు గురికాడు. సుఖాల్లో బాధల్లో ఒకేలాగా ఉంటూ భయము ఆందోళన రహితంగా ఉండేటటువంటి భక్తులు నాకు చాలా ప్రియమైన వాళ్ళు. అనపేక్ష శుచిర్దక్ష ఉదాసీనో గతవ్యథ సర్వారంభ పరిత్యాగి యో మద్భక్త సమే ప్రియ. సో అపేక్ష లేకుండా, శుచిర్దక్ష సాధారణ ఉదాసీనో గతవ్యథ, సో సాధారణ కార్యకలాపాలను ఆశ్రయించని వాడు, పవిత్రుడు, దక్షత కలవాడు, ఉదాసీనుడు, కలతలు లేకుండా మరియు అన్ని వ్యవహారములో స్వార్థ చింతన లేకుండా ఉన్నటువంటి నా భక్తుడు నాకు చాలా ప్రియమైనవాడు. సర్వారంభ పరిత్యాగి, అన్ని విషయాల్లో కూడా స్వార్థం లేకుండా ఉండి త్యాగం చేయగలిగిన వాడు. యో మద్భక్త, అటువంటి నా భక్తుడు సమే ప్రియ, అతను నాకు ప్రియుడు అని చెప్తున్నారు. సో ఎవరైతే ఈ మామూలు కార్యకలాపాలను ఆశ్రయించని వాడు, అంటే ఈ కోరికలు ఈ బంధాలకు చిక్కుకుని ఈ భౌతిక ప్రపంచపు భవబంధాల్లో చిక్కుకుని మామూలు సాధారణ కోరికలకు గురి అయి పనులు చేయకుండా ఎవరైతే ఉండగలరో, ఉదాసీనంగా అంటే ఏ విషయంలో కూడా ఉద్వేగానికి గురి కాకుండా ఉండగలిగిన వాళ్ళు, ఇందాక చెప్పారు కదా, ఏది ఒక బ్యాలెన్స్డ్గా ఉండగలగటం నేర్చుకున్న వాళ్ళు. ఉదాసీనం, ఏది జరిగినా ఉదాసీనమే, మంచి అయినా చెడైనా ఏదైనా. గతవ్యథ, గతవ్యథ అంటే అన్ని దుఃఖాల నుంచి కూడా విడుదల అయిన వాళ్ళు అని చెప్పేసి, అంటే ఏది కలతలు లేకుండా అన్న అర్థంతో గతవ్యథ అంటే వ్యధలన్నీ కూడా నుంచి బయటపడ్డవాళ్ళు అని. బయటపడటం అంటే వాళ్ళకి ఏ వ్యధ లేదని కాదు, వాళ్ళని ఏ వ్యధ కూడా వాళ్ళని ఇన్ఫ్లుయెన్స్ చేయలేదన్నమాట. ఏ వ్యధ వచ్చినా వాళ్ళు దానిని ఉదాసీనంగానే ఉంటారు దాని పట్ల. సర్వారంభ పరిత్యాగి, సో స్వార్థ చింతన లేకుండా అన్ని పనుల్లో ఉన్నటువంటి త్యాగులు, అటువంటి భక్తులు నాకు ప్రియులు. ఇక్కడ కూడా ఈ భక్తుడు ఆయన జపం కళ్ళు లేని ఈ భక్తుడు జపం చేస్తూ ఉంటే భగవంతుడు ఎదురుగుండా కూర్చుని చూస్తున్నట్లు ఇక్కడ చూపిస్తున్నారు, వింటున్నట్లుగా ఆ జపాన్ని. యో న హృష్యతి న ద్వేష్టి న శోచతి న కాంక్షతి శుభాశుభ పరిత్యాగి భక్తిమాన్య సమే ప్రియ. సో ఎవరైతే లౌకిక సుఖాల పట్ల ఆనందించకుండా
నద్వేష్టి నశోచతి. ప్రాపంచిక కష్టాల పట్ల బాధ లేకుండా, నష్టం జరిగిన బాధపడరో లేదా లాభం కోసం ప్రాకులాడరో, శుభాశుభ రెండింటినీ కూడా త్యజిస్తారో అటువంటి జనులు భక్తితో నిండి ఉన్నవారు నాకు ప్రియులు. మళ్ళీ ఇక్కడ ఏమేమి లక్షణాలు భగవంతుడికి ప్రియమైనవో మనకు ఇంకా కూడా వివరిస్తున్నారనమాట. యోన హృష్యతి నద్వేష్టి. ఎవరైతే ద్వేషం అనేది లేకుండా ఏదైనా లౌకిక సుఖాల పట్ల ఏదైనా అయిపోతే అతి సంతోషంతో మనము అలా విపరీత సంతోషంతో రియాక్ట్ అవ్వకుండా, అలాగే ఏదైనా అయితే ద్వేషంతో ఉండకుండా, నా శోచతి దుఃఖించకుండా, నా కాంక్షతి కోరకుండా, శుభాశుభ పరిత్యాగి, అశుభాన్నైనా దేనినైనా సరే ఒకే రకంగా ఇంకా అదంతా కూడా వదిలిపెట్టేసి త్యాగం చేయటం అంటే శుభమైన అశుభమైనా కూడా వాళ్ళకొకటే. భక్తిమాన్య సమే ప్రియ. అలాంటి భక్తి పరులు నాకు ప్రియులు. సమస్య మళ్ళీ ఇక్కడ అంటే ముందు 2వ అధ్యాయంలో సాంఖ్యయోగంలో ఇవన్నీ చెప్పుకున్నాం కదా. భగవద్గీత యొక్క సారం అంతా కూడా బ్రీఫ్గా ఆ 2వ అధ్యాయంలో చెప్పబడిందని. అక్కడ కూడా స్థితప్రజ్ఞత లక్షణాలు భగవంతుడు ఆ 2వ అధ్యాయంలో కూడా చెప్పారు. ఇక్కడ ఈ అధ్యాయంలో మనకు మళ్ళీ దాని గురించి వివరంగా చెప్తున్నారు. ఇవన్నీ కూడా స్థితప్రజ్ఞులు లక్షణాలు. ఆ స్థితప్రజ్ఞులు భగవంతుడికి ప్రియులు. ఆ స్థితప్రజ్ఞత ఉన్నవాళ్ళు ఆ భక్తి మార్గంలోకి వెళ్ళగలుగుతారు. సో ఇక్కడ ఇంకా ఆ లక్షణాలు చెప్తున్నారు. సమశత్రౌ చ మిత్రే చ తథా మానావమానయో శీతోష్ణ సుఖ దుఃఖేషు సమసంగా వివర్జిత తుల్యనుండా స్తుతిర్మౌని సంతోష్ట ఏన కేనచిత్ అనికేత స్థిరమతి భక్తిమాన్ మే ప్రియో నర అని ఈ 2 శ్లోకాలు. శత్రుమిత్రులతో సమశత్రౌ చ మిత్రే చ, శత్రువుల్ని మిత్రుల్ని ఒకే రకంగా చూసేవాడు. తథా మానవమానయో, అలాగే అవమానమైన గౌరవమైన ఏదైనా ఒకే రకంగా తీసుకునేవాళ్ళు. శీతోష్ణ అంటే చలిని వేడిని, సుఖ దుఃఖేషు సుఖాన్ని దుఃఖాన్ని, సమసంగా వివర్జిత ఎల్లప్పుడూ కూడా ఈ చెడు సావాసాన్ని కూడా దూరంగా ఉండగలిగిన వాళ్ళు. అంటే సమ అంటే ఇవన్నిట్లో సమంగా రెండు కూడా సమంగా చూసేవాళ్ళు. శత్రు మిత్రు సమానం. తదా అలాగే పొగట్టైన అవమానమైన, చలి అయిన వేడి అయిన, సుఖమైన దుఃఖమైన సమంగా సమస్థితిలో ఉండేవాళ్ళు. ఈ అన్ని విషయాల్ని కూడా సమానంగా తీసుకునేవాళ్ళు. సంఘ వివర్జిత అంటే ఈ సమాజంలో ఉంటూనే వాళ్ళు ఇందులో మనము నిమగ్నమై ఉండకుండా, అంటే ఒక రకంగా ఏదైనా మనం చెడు చూసినా కూడా దాని పట్ల మనము నిర్లిప్తతను, అది మనము మైండ్కి అంటించుకోకుండా మనస్సుకు ఉండగలగటము. అక్కడ సంఘ వివర్జిత అంటే సెక్లూడెడ్గా ఉండటము అని అర్థము. అయితే ఒక్కళ్ళమే వెళ్ళి ఎక్కడో ఉండాలని కాదు. ఏది ఇలాంటి చెడు ఏది చూసినా దాని యొక్క ఇన్ఫ్లుయెన్స్ మన మీద లేకుండా చూసుకోగలగటము అని అర్థము. మనస్సును మనము కంట్రోల్లో ఉంచుకుంటూ ఈ ఇన్ఫ్లుయెన్సెస్కి గురి కాకుండా ఉండగలగటము అక్కడ అర్థము. తుల్య నిండా స్తుతిర్ మౌని, అలాగే మళ్ళీ నింద అయిన స్తుతి అయిన నిందలో అయినా స్తుతించినా సరే మౌని, క్వైట్గా నిశ్శబ్దంగా మౌనంగా ఉండేవాళ్ళు. సంతుష్టో ఏనకేనచిత్, దేంతో అయినా సరే సంతృప్తి పడేవాళ్ళు. ఏదైనా వాళ్ళని సంతుష్టుల్నే చేస్తుంది, సంతృప్తిగా ఉండగలిగిన వాళ్ళు. అనికేత స్థిరమతి,
అంటే అనికేత అంటే ఒక మనకు ఇది నా ఇల్లు ఇది నాది అన్నట్లుగా ఆ అటాచ్మెంట్ అనేది లేకుండా ఉండగలగటం అని దాని ఇన్నర్ మీనింగ్. నికేతం అంటే ఒక స్థలం అనేది లేకుండా ఉండేవాడు అని అర్థము. అంటే దాని అర్థం ఇది నాది అనేటటువంటి భావము లేనివాడు, ఆ డిటాచ్మెంట్తో ఉండగలిగిన వాళ్ళు. స్థిరమతి అంటే స్థిరంగా ఉండగలిగిన వాళ్ళు. భక్తిమాన్ దేంట్లో భక్తిలో స్థిరపడ్డ వాళ్ళు. యో మే ప్రియో నర వాళ్ళు నాకు చాలా ప్రియమైన వాళ్ళు అని ఈ 2 శ్లోకాల్లో చెప్తున్నారు. శత్రుమిత్రులతో సమభావనలో ఉండువాడు. గౌరవం అగౌరవం, వేడి చలి శీతోష్ణ, ఆనందం బాధ, సుఖదుఖేషు, కీర్తి అపకీర్తి, తుల్య నిందాస్తుతి పట్ల సమాభావము కలవాడు. ఎల్లప్పుడూ చెడు సహవాసం అంటే సంగ వివర్జిత. అంటే ఇక్కడ చెడు సహవాసం అంటే దుష్టులకు దూరం అని కూడా కాదు. అసలు ఏదైనా చెడు అనే దానికి మనస్సును మనం నిగ్రహించుకుని అటు మనస్సు వెళ్లకుండా చూడగలగటము. తుల్య నిందాస్తుతి మౌని, అది ఎవరైనా ఏదైనా అన్నా సరే మనం మౌనంగా ఉండటము. సంతోషతో ఏనకేనచిత్, ఎప్పుడు దేనితోనైనా సంతృప్తి పడేవాడు. అనికేత స్థిరమతి, ఎవరిని పట్టించుకోకుండా జ్ఞానంలో స్థిరపడ్డ వాళ్ళు అలాంటి భక్తి సేవలో నిమగ్నమైన భక్తిమాన్ యో ప్రియ నర, అలాంటి భక్తుడు నాకు ప్రియమైన వాడు. సో ఇవన్నీ కూడా స్థితప్రజ్ఞత లక్షణాలు. ఆ స్థితప్రజ్ఞులు భగవంతుడికి ప్రియమైన వాళ్ళు. ఏతు ధర్మ్యామృతామిదం. సో ఆ 2 శ్లోకాలు కూడా ముఖ్య శ్లోకాలే మనం ఇక్కడ చూసినవి. ఈ అంతకుముందు శ్లోకం కూడా ముఖ్య శ్లోకం. ఇది కూడా ఉన్నవే తక్కువ శ్లోకాలు, 20 శ్లోకాలు. దీంట్లోనే మనకు ఆల్మోస్ట్ 7 శ్లోకాలు ముఖ్య శ్లోకాలు అని చెప్పారు. ఏతు ధర్మ్యామృతామిదం యథోక్తం పర్యుపాసతే శ్రద్ధధానా మత్పరమా భక్తాస్తేతీవ మే ప్రియ. సో ఈ ఏతు ధర్మామృతం ఇదం యథోక్తం పర్యుపాసతే, ఈ భక్తి యోగాన్ని ఈ అమృత మార్గాన్ని అనుసరిస్తూ నన్నే పరమ లక్ష్యంగా చేసుకుని పూర్తిగా భక్తిలో నెలకొని ఉండువారు నాకు అత్యంత ప్రియమైన వారు. యథోక్తం పర్యుపాసతే, ఇలాగే యథోక్తంగా ఉపాసన చేస్తూ శ్రద్ధతో ఉంటే భగవంతుడి పట్ల మత్పరమ అలాంటి భక్తులు నాకు మే ప్రియ, నాకు ప్రియులు అని చెప్పి ఈ ఆఖరి శ్లోకంలో చెప్తున్నారు. పర్యుపాసతే అంటే పూర్తిగా ఉపాసన చేస్తూ, పూర్తిగా దాంట్లో నిమగ్నమై ఉంటూ అని అర్థము. సో ఈ రకంగా ఈ ధర్మ మార్గంలో ఉంటూ యథోక్తము భగవంతుణ్ణి ఉపాసన చేస్తూ శ్రద్ధతో ఉంటే వాళ్ళు నాకు ప్రియులు. ఇక్కడ ఉదాహరణగా మనకు కుచేలుడు ఆయన వచ్చినప్పుడు ఆయన భక్తికి భగవంతుడు ఆయనను ఏ విధంగా సత్కరించారు, ఏ విధంగా అనుగ్రహించారు అన్నది మనం చూస్తున్నాము. ఇక్కడ దుర్యోధనుడు శ్రీకృష్ణుడు దగ్గరికి రావటం, అర్జునుడు కూడా రావటం, అది ఆ కథ అందరికీ తెలిసే ఉంటుంది. అంటే భగవంతుడికి నిజమైన భక్తుడికి భగవంతుడు తప్ప ఏమీ అక్కర్లేదు. దుర్యోధనుడేమో నాకు అర్జునుడు నువ్వు తప్ప నాకు నీ సైన్యం అక్కర్లేదు అంటే నేను ఒక ప్రక్క సైన్యం ఒక ప్రక్క అని భగవంతుడు చెప్పినప్పుడు నాకు నువ్వే కావాలనుకుంటే దుర్యోధనుడు ఏమనుకుంటున్నాడు, తెలివి తక్కువ వాడు, కృష్ణుడు ఒక్కడితే ఏం చేసుకుంటాడు, ముందు నేను అడగలేకపోయినా నాకు కావాల్సింది నాకు వచ్చిందని ఆయన అనుకున్నాడు. అజ్ఞానంతో అర్జునుడినే అజ్ఞానుడని ఆయన అనుకున్నాడు. సో నిజ భక్తుడికి భగవంతుడినే కోరుకుంటాడు అన్నదానికి ఉదాహరణగా అది చూపిస్తున్నారు.
సో ఇక్కడ మనకి భాగవతంలో మనం చూసాము, శ్రవణం కీర్తనం విష్ణుస్మరణం పాదసేవనం అర్చనం వందనం దాస్యం సఖ్యం ఆత్మనివేదనం. సో ఈ 9 రకాల భక్తులను మనకు భాగవతంలో చూస్తాము. ఆ తర్వాత ఇక్కడ మనకు భగవంతుడు కొన్ని మార్గాలను కూడా ఇక్కడ చెప్పారు, మనం చూసాము. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. కృష్ణం వందే జగద్గురు. ఈ గీతా సారాంశము అసంగత్సమును వీడి దేవాది దేవుడైన శ్రీకృష్ణ భగవానుని శుద్ధమైన భక్తియుక్త సేవ నామజపంతో, హరే కృష్ణ మహామంత్ర జపం ద్వారా మనము పరమోత్కృష్టమైన భగవద్ధామాన్ని పొందవచ్చు. సో అసంగత్సము అంటే ఏమిటి అంటే, చెడు సావాసము అనేది ఒకటి, ఎలాగూ చెడు సావాసాలు చేయకూడదు, అది కరెక్టే. కానీ మనస్సును కూడా ఈ యొక్క అనవసరమైనటువంటి బాధను కలిగించేటటువంటి ఈ కోరికల నుంచి మనస్సును లాగటం. ఇక్కడ కోరికలే మనకు దుస్సాంగత్యం. సో ఆ కోరికలను వదిలించుకుంటూ మనస్సును డిటాచ్డ్గా ఉంచుకోగలగటము, అది అసంగత్సము వీడి దేవాది దేవుడైన కృష్ణ భగవానుడి మీద ఆ భక్తి మార్గంలో మనం ఉంటే మనకది సాధ్యపడుతుంది, పరమోత్కృష్టమైన భగవద్ధామాన్ని పొందవచ్చు అని చెప్తున్నారు. సో భక్తిని పెంచుకోవాలంటే ఏది యద్భావం తద్భవతి, ఏది మనం ఎక్కువ ఆలోచిస్తే అదే మనకు వస్తుంది. కాబట్టి మనం విషయ సుఖాలని ఎక్కువగా ఆలోచిస్తే వాటి మీదే మనకు మనస్సు వెళ్తుంది. అది భగవంతుడి మీద పెట్టగలిగితే మనము, అప్పుడు భగవంతుడి మీద మనకు భక్తి అనేది ఏర్పడుతుంది. ఆ పెట్టగలగటం ఎలాగు అంటే, భగవన్నామాన్ని తలుచుకుంటూ ఉంటే మనకు భగవంతుడి మీద భక్తి ఏర్పడుతుంది. ఎలాగు? ఒక మంత్రంతో, మన హరే కృష్ణ మంత్రంతో మనము భగవంతుడిని తలుచుకుంటూ ఆ భక్తి మార్గంలోకి వెళ్ళటానికి ప్రయత్నం చేయవచ్చు. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ. భక్తులందరికీ ఇది 12వ అధ్యాయము ఈరోజు కంప్లీట్ చేశాము. ఇప్పుడు